เปิดครัวซากุระ มื้อนี้สิพามาเบิ่งเมนูกับแกล้ม ด้วยความที่ลูกค้าเพิ่นแฮงมาตั้งแต่ตอนปีใหม่ เพิ่นก็ได้เอิ้นข้อยไปถาม มีเมนูอิหยังแนะนำบ่ เพิ่นอยากได้เมนูเปรี้ยวๆ กินแล้วให้มันส่วง ทางข้อยก็บ่รอช้า ฟ้าวแล่นเข้าในครัวไปสั่งแม่ครัวนงนิด ขอบักนาวหน่วยงามๆ มาปอกเปลือก แล้วก็หั่นเป็นแว่นไว้วางไว้ในจาน หลังจากแม่ครัวนงนิดเตรียมบักนาวเสร็จแล้ว ขั้นตอนต่อไปก็สิเป็นการเตรียมกุ้ง สำหรับกุ้งเฮาก็แช่โซดาและน็อกน้ำแข็งมาแล้ว แม่ครัวนงนิดก็บ่รอช้า เอากุ้งไปเรียงใส่ต่อนบักนาว ขั้นตอนต่อไปสิพาไปเบิ่งวิธีการเฮ็ดแจ่วข้าวคั่วรสเด็ด เฮาใส่พริกผง 1 ช้อน ตามด้วยข้าวคั่ว 2 ช้อน ตามด้วยน้ำปลา 3 ช้อนโต๊ะ และที่ขาดบ่ได้คือผงนัว 1 ช้อนโต๊ะ แล้วก็น้ำตาลทราย 1 ช้อน แล้วก็ใส่น้ำตาลปี๊บลงไป 1 ช้อนโต๊ะ หลังจากนั้นแม่ครัวนงนิดก็โคเลโคเลให้มันเข้ากัน คนไปเรื่อยๆ จนน้ำตาลปี๊บมันละลาย เพียงแค่นี้เฮาก็ได้แจ่วข้าวคั่วรสเด็ดแล้ว สูตรนี้ไผอยากกินก็ไปเฮ็ดตามได้เด้อ หลังจากนั้นเฮาก็ตักน้ำแจ่วเอามาราดบนตัวกุ้งที่เฮาเตรียมไว้ ราดลงไปจนให้มันทั่วตัวกุ้ง ข้อยก็ลืมบอกว่าเมนูนี้ชื่อว่าอิหยัง เมนูนี้ชื่อว่าก้อยบักนาวกุ้งสด หลังจากนั้นเฮาก็โรยหอมเจียวลงไป ผู้ใดอยากกินก็เฮ็ดตามได้ ส่วนคนขี้คร้านฟังทางนี้ ร้านข้อยมีขาย รับรองผู้ใดได้กินเมนูนี้ตาสว่างแน่นอน แฮงมากกะส่วง ถ้าบ่เชื่อก็ลองมาซิมเบิ่ง